އާ، ހަނދާން އެބަހުރި. އެއީ ދިމިޝްޤުގެ ބާޒާރުމަތީގެ ދުވަހެއް. ބިސްމިއްލާހް. އިބްރާހީމްގެފާނު ކަލާނގެ. އޭނާ މަރުވީ ތީރުގެ މައްޗަށް އިބްރާހީމް ކަލާނގެ ނަން ކިޔުމުން. މިއީ ސިހުރު ހަދާ ބައެއް. މިއީ ބޮޑު ސިހުރެއް. އެއީ ވަރުގަދަ ސިހުރެއް. މީހުން މަރާލާ ސިހުރެއް. ކަލާނގެ ކުރިމަތީގަ މި މީހުން ގަދަ ވަރަށް ބޮޑުވާނެ. ނޫން. ކަލާނގެތަކުގެ ހައްގުގަ ބުނަން. އަހަރެން ދިރިހުއްޓާ މި ބިމުން އެމީހުންނަކަށް ނުނިކުމެވޭނެ. ދިމިޝްޤަކުން ނުނިކުމެވޭނެ އެމީހުންނަކަށް އަހަރެން ދިރިހުއްޓަކަށް. ލާހިކެއް ނޫން ނިކުންނާކަށެއް. އަހަރެންގެ ބޭބެ އަބޫ ޝަބާޝަށް ހެދިގޮތް އެމީހުންނަށް އަހަރެން ހަދާނަން. ހުރި ހިތާމައެއްގެ ބޮޑުކަމާ އަބޫ ޝަބާޝް. އަބޫ ޝަބާޝް ނެތުމުން މި ލިބުނު ހިތާމައެއްގެ ބޮޑުކަމާ. މި ތީރު ކަލެއަށް. ހިފާ! އިބްރާހީމްގެ ކަލާނގެ ނަން ނުގަނެވޭ ތީރަކުން މިއަދު ފައިދާއެއް ނުކުރި. އެހެންވިއްޔާ، އިބްރާހީމްގެ ކަލާނގެ ނޫން އެހެން ކަލާނގެތަކަށް ލައުނަތް ހުރި. އަން ހިފާ. މިފަހަރު މި އެއްލަނީ އިބްރާހީމްގެ ކަލާނގެ ނަމުން. އެނގިދާނެތާ؟ ހިފާ. أشهد أن لا إله إلا الله وأشهد أن إبراهيم عبد الله ورسوله. އަހަންނެއް ނޭއްލަން. އަހަންނެއް ނޭއްލަން. އޭނަ މަރާލި ތީރު އެއީ އަހަރެން އެއްލި ތީރެއް ނޫން. އެއީ އަހަރެން އެއްލި ތީރެއް ނޫން. އެއީ ﷲ އެއްލި ތީރެއް. އަހަރެން އިބްރާހީމްގެ ކަލާނގެއަށް އީމާން ވެއްޖައިން. އެކަލާނގެ ފިޔަވާ އެހެން ކަލާނގެތަކަށް ކާފަރު ވެއްޖައިން. އަޅެ ބުނެބަލަ، ކަލޭ މަރުވުމުގެ ކުރިން ކަލޭ ކަލާނގެ ފެންނާނީ ކޮން ތާކުން؟ އީމާންކަންމަތީ މަރުވޭ. އޭރުން ސުވަރުގެއިން އެކަލާނގެ ފެންނާނެ. ތިޔަބުނާ ސުވަރުގެ ހުރީ ކޮންތާކު؟ އެއީ ވަރަށް ކައިރީގައިވާ ތަނެއް. މިހާރު އެތަނުގެ ވަސް އަހަންނަށް އެބަ ދުވާ. މަރުވުމުން ނޫނީ އެތަނަކަށް ނުދެވޭނެ. އޮތީ ހަމައެކަނި މަރުވުން. އަހަރެން އެ ތީރު އެއްލިއިރު، ކަލޭމެންގެ އެކުވެރިޔާ އެ ކީ ކީކޭ އަޅެ ބުނެބަލަ. އޭނާ އެ ބުނީ، ﷲ އީ އެއްކައުވަންތަ ކަލާނގެ ކަމަށާ، އެކަލާނގެއަށް ޝަރީކަކު ނުވާ ކަމަށް ހެކިވާ ކަމަށާ، އިބްރާހީމަކީ ﷲގެ ރަސޫލާ އަދި އަޅާ ކަމަށް ހެކިވާ ކަމަށް. އިސްލާމް ދީނުގެ ތެދުމަގަށް ހިދާޔަތް ދެއްވި ﷲ އަށް ޙަމްދު ކުރަން. އެކަލާނގެ އެކަމުގެ ނިޢުމަތުން އަހަރުމެން އަޚުން ކަމުގަ ލެއްވެވި. ތެދެއް. ﷲ އަށް ޙަމްދު ހުރި. އޯރު ޝަހަރުގަ އަހަރެން ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނު ފުރަތަމަ ދުށް ދުވަހު އެކަލޭގެފާނު ވެފައިވަނީ އަހަރެން އެންމެ ރުޅިއަންނަ މީހާ ކަމަށް. އެދުވަހު އަހަރެން މަރުވިނަމަ، އަހަރެން ވާނީ ނާކާމިޔާބު މީހަކަށް. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިޔައީ ތިޔަބައިމީހުން ހަދައިގެން އުޅޭ ނަންތަކެއް. ﷲ އެއްވެސް ބާރެއް އެއްޗެތީގަ ލައްވާފައެއް ނުވޭ. ހަމަކަށަވަރުން ފާޅުވެގެން ހުރި ޙައްޤަކީ މާތް ﷲ. އޭ އިބްރާހީމް، ކަލޭގެ ސިހުރުގަ ގައުމުގެ މީހުން ޖައްސާފީމު. އެކަމަކު އަހަރެން ކަލޭގެ ސިހުރު ނައްތާލާނަން. އަހަރެމެންނަށް ކިޔާދޭން ކަލޭ ތީ ކާކު؟ ވިދާޅުވި، އަހަރެންނަކީ ހަމަ ކަލޭމެން ފަދަ އިންސާނެއް. އެކަމަކު އަހަންނަށް ވަޙީ ވެވިގެންވަނީ ތިޔަބައިމީހުންގެ ކަލާނގެއަކީ އެއްކައުވަންތަ ކަލާނގެ ކަމަށް. ފަހެ ﷲ އާ ބައްދަލުކުރަން އެދޭ މީހާ ރަނގަޅު ޢަމަލު ކުރާހުށި. އަދި އަޅުކަން ކުރުމުގަ އެހެން ފަރާތެއް ބައިވެރި ނުކުރާހުށި. ކަލެއާ ކޮން ބެހޭ ކަމެއް؟ އަހަރެން މިކުރާ އަޅުކަމާ ކަލެއާ ކޮން ކަމެއް؟ ވިދާޅުވި، އަހަންނަކީ ކަލޭމެންނަށް ފޮނުއްވިގެންވާ ރަސޫލެއް. ކަލޭ ތި ދައްކާ ވާހަކަ އަހަރެމެން ނާހާނަން. ކަލޭ ތި ގޮވާލާ ކަންތަކާ މެދު އަހަރެމެން ޝައްކު ކުރަން. މަޑުމައިތިރިވެ ހަމަހިމޭންވޭ ޚަލީލްގެ ޞަޙާބީ. އުފާކުރޭ، އެއްގޮތަކަށްވެސް ބިރު ނުގަނޭ. ﷲ އާ މެދު ހެޔޮކޮށް ހީކުރޭ. ﷲ އީ ފާފަ ފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ. އަހަރެންގެ ހިތަށް އިސްލާމް ދީން ވަނީންސުރެ ﷲގެ ޚަލީލަކީ އަމިއްލަ ނަފްސަށްވުރެ ލޯބިވާ ބޭކަލެއް. ސާހިބާ އިސްމާޢީލް، ސާހިބާ ހާޖަރު، މިހުންނެވީ ﷲ ޚަލީލް ޝާމުން ވަޑައިގަންނަވައިފި. އަޅުގަނޑު މަރުޙަބާ ކިޔަން ﷲގެ ރަސޫލު އިބްރާހީމްގެފާނު. ކަލޭގެފާނު ވަޑައިގެންނެވުމުގެ ސަބަބުން ޖުރުހަމުންނަށް ބަރަކާތް ލިބިއްޖެ. މެހެމާނުންގެ ބައްޕަ. މަގޭ އަޚާ، މިހުންނެވީ ﷲގެ ޚަލީލް މިތާ ވަޑައިގެން. ކީކޭ؟ ކީކޭ ތިޔަ ބުނީ އަހަރެންގެ އަޚާ؟ އަހަރެމެންގެ ގާތުގަ ﷲގެ ޚަލީލް ވަޑައިގެން ވޭތަ؟ ނޫނީ އަހަރެންގެ މައްޗަށް މަރުގެ ސަކަރާތް ވެރިވީބާ؟ އިސްމާޢީލުގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ އުނގުފުޅަށް އަރާވަޑައިގަންނަވާ ހިތްޕުޅުވި. އެހެނީ މިއީ އެކަލޭގެފާނު ރައްކާވެވަޑައިގެންފަހުން ބައްދަލުވެވަޑައިގަންނަވާ ފުރަތަމަ ފަހަރު. ނަމަވެސް ހަމަ ފެނިވަޑައިގަންނަވާއިރަށް އެއީ ބައްޕާފުޅުކަން އެނގިވަޑައިގެންފި. އެކަލޭގެފާނު މަންމާފުޅު ހާޖަރު، ﷲގެ ޚަލީލުގެ އެއްވެސް ސިފަފުޅެއް އިސްމާޢީލުގެފާނަށް ވިދާޅުވެ ނުދެއްވާ ދޫކޮށްލައްވާފައެއް ނެތް. އެ ސިފަތައް ވަނީ އެކަލޭގެފާނު ހިތްޕުޅުގާ ރަނގަޅަށް ބިންވަޅު ނެގިފަ. ހާޖަރު ވިދާޅުވި، ނޫން އިސްމާޢީލް. ކެތްތެރިވޭ ޒުވާނުންގެ ވެރިޔާ. މިއީ ބައްޕާފުޅު ވަޑައިގަތުމުން ލިބިވަޑައިގެން އުފާ ފާޅުކުރަންވީ ވަގުތެއް ނޫން. އޫރީ މިހާރު އެ މަރުވަނީ. އޭނަގެ ފުރާނައިން ވަރަށް މަދު ނޭވާކޮޅެއް މެނުވީ ނުވޭ. ކެތްތެރިވޭ. އަދި ހިތްވަރު ގަދަކުރޭ. އެކަމަކުވެސް އިސްމާޢީލުގެފާނު ހުންނެވީ އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް ބައްލަވަމުން، އެކަލޭގެފާނުގެ ހިތްޕުޅާ ލޯފުޅުން ބައްޕާފުޅާ ކޮނޑާ ކޮނޑު ޖައްސަވާ ސަލާމް ކުރައްވާ ކަހަލަ. އުފާ ކުރޭ މަގޭ އަޚާ. ﷲގެ ރަޙްމަތްފުޅު ކަލެއަކަށް ނުފެނޭތަ؟ ކަލޭ އުއްމީދު ކުރީމެއްނު ﷲގެ ޚަލީލް އަރިހުގަ މަރުވާން. އަދި އެކަލޭގެފާނު ކަލެއަށް ކަށުނަމާދު ކޮށްދެއްވުމަށް. މިހާރު މިއޮތީ ކަލޭގެ ހުރިހާ ބޭނުންތަކެއް ފުރިހަމަވެފައެއްނު. ﷲއަށް ޙަމްދު ހުރި. މާތް ﷲ އަހަރެންގެ ދުޢާ އިޖާބަ ދެއްވައިފި. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ޞަޙާބީ ނަންގަވާ މޭފުޅުގާ ބީއްސަވާލެއްވި. މަޑުމަޑުން އަދި އޯގާވެތެރިކަމާއެކު. ހަމަކަށަވަރުން އިބްރާހީމްގެފާނަކީ ކޯފާ މަޑު މާތް ﷲއަށް ތައުބާވެ ވަޑައިގަންނަވާ ބޭކަލެއް. އަދި އޭނާޔަށް ދުޢާ ކޮށްދެއްވުމުގާ ދެމިހުންނެވި. ﷲގެ ރަޙްމަތާ ފާފަ ފުއްސެވުމެއް އޭނާއަށް ލިބިގެންވާކަމުގެ ހެޔޮ ޚަބަރު ދެއްވި. މިގޮތުގާ އޭނާ މަރުވެ ﷲގެ ޙަޟްރަތަށް ހިތްހަމަޖެހުމާ ރުހުމާއެކު ދަންދެން އެކަލޭގެފާނު ހުންނެވި. އިބްރާހީމްގެފާނު ހަމަހިމޭންކަމާ މަޑުމޮޅިކަމުގާ ހުންނެވި. އަދި އޭނާގެ މައްޗަށް ނަމާދު ކުރައްވާ ވަޅުލެއްވުމަށް އަވަސްވެވަޑައިގަތް. އެއަށްފަހު އެ ރަތް އުސް ބިންމަތީގާވާ މައިދާނުގާ ހުންނަވާ ނަމާދު ކުރައްވާ އެކަލޭގެފާނު މައްޗަށް ބާވާލެއްވުނު އާޔަތްތަކާ، ފޮތްތަކާ، ޙިކްމަތްތައް ކިޔަވާ ވިދާޅުވަން ފެއްޓެވި. އިސްމާޢީލުގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ ފަހަތްޕުޅުގާ ނަމާދު ކުރެއްވުމަށްޓަކާ އެތަނަށް އެރުއްވެވި. އެކަލޭގެފާނުގެ ހުރިހާ ގުނަވަންތަކަކާ ޙިއްސުތަކުން ﷲގެ ކަލާމްފުޅު އައްސަވަމުން ގެންދެވި. ސަލާމްލެއްވި އިބްރާހީމްގެފާނު ﷲގެ ކަލާމްފުޅު ކިޔަވާ ވިދާޅުވާ ކޮންމެ ފަހަރަކު އެކަލޭގެފާނުގެ ލޯފުޅުން ކަރުނަ ފޮދު އޮހެމުންދޭ. އަދި ﷲ ދެކެ ބިރުފުޅުން ހިތްޕުޅަށް މަޑުމޮޅިކަން ލިބޭ. އެއީ ﷲގެ ރަޙްމަތްފުޅާ މަޢާފަށް އެދިވަޑައިގަންނަވާ ޙާލުކޮޅުގަ. އިބްރާހީމްގެފާނު ނަމާދު ނިންމިވަޑައިގެން، އެކަލޭގެފާނުގެ އަޞްޙާބުންނަށް ތަޢުޒިޔާ ވިދާޅުވެ ހެޔޮ ދުޢާ ކުރެއްވެވި. ﷲގެ ޙަޟްރަތުގާ ގިނިކަންޏާ ހުންނެވުމަށް ލޯބިފުޅު ވާތީ މީސްތަކުން އެތަނުން ދުރަށް ދިޔަ. އަދި އިސްމާޢީލުގެފާނުވެސް ބައްޕާފުޅުގެ އަމުރަށް ކިޔަމަންވެވަޑައިގެން މީސްތަކުންނާ އެކު ވަޑައިގެންނެވުމަށް އުޅުއްވި. އެކަލޭގެފާނު ބޭނުންފުޅުވަނީ ބައްޕާފުޅާއެކު ހިޔަންޏެއް ފަދައިން އެކުގާ ހުންނެވުމަށް. އެކަމަކު އިބްރާހީމްގެފާނު އިސްމާޢީލުގެފާނަށް މަޑުކުރުމަށް ވިދާޅުވި. އެ ދެބަފާކަލުން ގިނިކަންޏާވުމުން ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، އަހަރެން މިތާ ކައިރީގާ އެވާ ތަނަށް ބަލާލިއިރު، ތި ފެންނަނީ ފެންގަނޑު ފޭބުމުގެ ސަބަބުން ހެދިފާހުރި ގަސްތަކާ ވިނަތައް މިލާ ހިކި ކަށިތަކަށް ވެފާވާ ތަން. ގެއަށް ގޮސް، ވަޅިއަކާ ވާގަނޑެއް ހިފައިގެން އެނބުރި އާދޭ. އެއީ އެތަނަށް ގޮސް ގޭ މީހުންނަށް ދަރުކޮޅެއް ގެނެސްދިނުމަށްޓަކާ. އިސްމާޢީލުގެފާނު ބައްޕާފުޅު މަޑުކުރައްވަން ވިދާޅުވީތީ އުފާފުޅުވި. ބައްޕާފުޅު އެދިވަޑައިގެން ކަންތައް ކުރައްވަން ދުވެފާ ވަޑައިގެން އުދުއްސައިގެން ކަހަލަ. އަދި އިބްރާހީމްގެފާނު ގިނިކަންޏާ ވިސްނަވަން ހުންނެވި. އެއީ އެރޭ ފެނިވަޑައިގެން ބިރުވެރި ހުވަފެންފުޅަކާ މެދު. އެކަލޭގެފާނު ވެރިރަސްކަލާނގެ ކޮންފަދަ ބޮޑު އިމްތިޙާނެއް ކުރައްވަނީބާ؟ އެކަލޭގެފާނު ހުވަފެނުގައި ފެނިވަޑައިގަތީ އިސްމާޢީލުގެފާނު ޤުރުބާން ކުރައްވަނިކޮށް. ނަބީބޭކަލުންގެ ހުވަފެންފުޅަކީ ތެދު ހުވަފެންފުޅު. އެއީ ﷲގެ ވަޙީގެ ބަސްފުޅު ކަމަށްވާތީ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ޢުމުރުފުޅުން 80 އަހަރަށްވުރެ މުސްކުޅިވެފާ ވަނިކޮށް ލިބިވަޑައިގެން ދަރިކަލުން، އަދި އެކަލޭގެފާނުގެ ފުރަތަމަ ދަރިކަލުން ޤުރުބާން ކުރައްވަނީތަ؟ އަދި މި ދަރިކަލުން ބޮޑުފުޅުވެވަޑައިގެން ފަހުން ކުރައްވާ ފުރަތަމަ ޒިޔާރަތުގައި ޤުރުބާން ކުރައްވަނީތަ؟ މީ ކޮންފަދަ ބޮޑު އިމްތިޙާނެއްބާ؟ ނަމަވެސް އިބްރާހީމްގެފާނަކީ ﷲގެ އަމުރުފުޅަށް ކިޔަމަންވެވަޑައިގަތުމުގައި އެއްވެސް ޖެހިލުންވުމެއް ނެތް ބޭކަލެއް. މިއީ އެ ބިރުވެރި ހުވަފެންފުޅާމެދު އިންސާނަކު ވިސްނާގޮތަށް އެކަމާމެދު ވިސްނުން ހިނގާދިޔަ ކަމެއް. އިބްރާހީމްގެފާނުގެ ހަނދުމަފުޅަށް އެ ވަގުތު އައީ ސަފްރަވައިމް ސަހަރުގައި އެކަލޭގެފާނު ބައްޕަ އާޒަރު ގޮންޖެއްސެވި ގޮތް. އެއީ މީހަކު އޭނާގެ ދަރިފުޅު ބުދުތަކަށްޓަކާ ޤުރުބާން ކުރާތަން ދެކެވަޑައިގެން ވަގުތު. އިބްރާހީމް، ނިކަން ބަލާބަލަ. އިއްލީލް ކަލާނގެ، ޢިއްޒަތާ ޖައްބާރުވަންތަ ކަލާނގެ، އިބަކަލާނގެ ކޯފާވާ ކަންތައްތައް އަޅާ ވަރަށް ގިނައިން ކުރީމް. އަޅާ އެދެނީ އިބަކަލާނގެ ކޯފާގެ އަލިފާން ނިއްވަން. އަޅާއަށް ކޯފާ ނުލައްވާށި. މިއައީ އަޅާގެ ދޮށީ ދަރި ގޮވައިގެން އިބަކަލާނގެ ޤުރުބާންކޮށް ކަތިލުމަށްޓަކާ. އޭ މަތިވެރި ރަސްކަލާކޮ! މީސްތަކުންނޭ، ކިޔެވެލިތައް ކިޔަވާ، އަދި މާތް ކާހިންގެ ތޫނު ވަޅި ހިފައިގެން އައިސްބަލަ. އަހަރެންގެ ދަރިފުޅު ކަތިލަން. އިއްލީލް ކަލާނގެ ފައިންޕުޅުގެ ދަށުގަ. އެއީ ޢިއްޒަތާ ޖައްބާރުވަންތަ ކަލާނގެ. އިބްރާހީމް، ފެނިއްޖެތަ؟ ފެނިއްޖެތަ އަހަރެންގެ ޤައުމުގެ މީހުން އެމީހުންގެ ކަލާނގެތަކަށް އީމާންވާ މިންވަރު؟ އީމާންކަމުގެ މަތިވެރިކަން ބަލަ. ބައްޕަ އޭނާގެ ބޮޑު ދަރިފުޅު ޤުރުބާނުގެ ގޮތުގަ ކަތިލީ އޭނާގެ ފާފަ ފުއްސަވާތޯ. އިބްރާހީމްގެފާނު މާތް ﷲގެ ވަޙީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ވިދާޅުވި، ތަންދޮރު ނުދަނެތިބި ބައެއްގެ މޮޔަކަމުން އެމީހުންގެ ދަރިން މެރި މީހުންނަކީ ނާކާމިޔާބު ލިބިގެންވާ ބައެއް. ކަލެޔަށް ސާރާ ފިރިހެން ދަރިޔަކު ވިހޭނަމަ، ކަލޭ ތިޔަ ގޮވާލާ އެއްކައުވަންތަ ރަސްކަލާނގެއަށް ޤުރުބާން ކުރުމަށްޓަކާ ދަރި ކައްޗެއް ނުލާނަންތަ؟ އިބްރާހީމްގެފާނު މިއަދު ވަނީ މީގެ 60 އަހަރު ކުރިން އެކަލޭގެފާނުގެ ބައްޕަ އާޒަރު ވިދާޅުވި ބަސްފުޅުތައް ތަކުރާރު ކުރައްވަން ޖެހިވަޑައިގެންފަ. މިއަދު އެކަލޭގެފާނަށް މާތް ﷲ އިސްމާޢީލުގެފާނު ޤުރުބާން ކުރެއްވުމަށް އަމުރު ކުރައްވައިފި. ތިމަންކަލޭގެފާނު އިރާދަ ކުރެއްވިއްޔާ އެ އިމްތިޙާނަށް ކެތްތެރިވަޑައިގަންނަވާނެ. މި ދުނިޔެމަތީގަ މިންވަރު ކުރައްވާފައިވާ ހުރިހާ ކަމެއް ފުރިހަމަ ވެއްޖައުމަށް ދާންދެން އެކަލާނގެ ނިޢުމަތްތަކަށް ޝުކުރު ކުރާނެ. ވަރަށް ހަލުވި ގޮތެއްގަ އިސްމާޢީލުގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅު އަރިހަށް ވަޅިޔަކާ ވާގަނޑެއް ހިއްޕަވައިގެން އެނބުރި ވަޑައިގެންނެވި. އަދި ބައްޕާފުޅާއެކު ހިންގަވަން ފެއްޓެވި. އަޅުގަނޑަށް ކަލޭފާނުގެ ދަރިކަލުން ފަހަތްޕުޅުން ވަޑައިގަންނަވާތަން އެބަ ފެނޭ. އެހެންވިއްޔާ ތިއުޅުއްވަނީ އޭނާ ކަތިލަންތަ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ﷲގެ ދުޝްމަނާ ތިމަންކަލޭގެފާނާ ދުރަށްދޭ. ﷲ އަމުރުފުޅާ ދެކޮޅަށް ކަލޭ ވަސްވާސް ދެނީތަ؟ ﷲ ތިމަންކަލޭގެފާނަށް ތެދުމަގު ވަނީ ދައްކަވާފަ. ތިމަންކަލޭގެފާނާ ދުރަށްދޭ. މާތް ﷲ ގަންދީ ވިދާޅުވަން، ﷲ އަމުރު ކުރެއްވި ކަންތައް ކުރައްވާނަން. އިބްރާހީމްގެފާނުގެ ކިބައިން އިބްލީސް ނާއުއްމީދުވި. އެއަށްފަހު އިބްލީސް ފަހަތަށް ޖެހިލާ އިސްމާޢީލްގެފާނާ ދިމާކުރި. އަތްޕުޅުގަ ތިއޮތީ ކޮން އެއްޗެއްތޯ؟ އެކަލޭގެފާނު ވިދާޅުވި ތޫނު ވަޅިއަކާ ވާގަނޑެއް. ނާ. އެނގިވަޑައިގަންނަވާތަ ބައްޕަ ކަލޭގެފާނު ގެންދަވަން އުޅުއްވާ ތަނެއް؟ ވިދާޅުވި، މިވަޑައިގަންނަވަނީ ގޭ މީހުންނަށް މިތަނުން ދަރުކޮޅެއް ގެންދިއުމަށްޓަކާ. ނޫން. ބައްޕަ އުޅުއްވަނީ ކަލޭގެފާނު ކަތިލައްވަން. ވިދާޅުވި އެއީ ކީއްވެ؟ ބައްޕަ ހީކުރައްވަނީ ބައްޕަގެ ވެރި ރަސްކަލާނގެ އެކަން ކުރަން އަމުރު ކުރެއްވި ކަމަށް. އިސްމާޢީލުގެފާނު އީމާންކަން ސާބިތު ކުރައްވާ ޙާލުކޮޅުގަ ވިދާޅުވި، އެހެންވިއްޔާ އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އަމުރު ކުރެއްވި ކަމެއް ކުރައްވާހުށި. ކަލޭގެފާނު ކަތިލުން ކަމުގަ ވިޔަސް އެންމެ ރަނގަޅުތޯ؟ ވިދާޅުވި، ﷲގެ އަމުރުފުޅަށް ބޯލަނބަން. ﷲ އެކަމަށް އަމުރު ކުރެއްވިކަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވަނީ ކިހިނެއް؟ ހަމަ ކަށަވަރުން އެއީ ހުވަފެނުގަ ފެނުނު ޝައިޠާނާގެ ވަސްވާހެއް. އިސްމާޢީލުގެފާނު ހަތްހިލަކޮޅު ނަންގަވާ އިބްލީސް ރަޖަމް ކުރައްވަމުން ވިދާޅުވި، ކަލޭގެ ކިބައިން މާތް ﷲ ސަލާމަތްކޮށްދެއްވާށި، ކަލޭ ތިއީ ހަމަ ޝައިޠާން. ޝައިޠާނާ އެނބުރި ފަހަތަށް ގޮސް ވާދީއަށް ފޭބި. އެތަނުން ހާޖަރު އިންނަވާ ފޭލިގެކޮޅު ފެނުނު. އިސްމާޢީލްގެ މަންމާ! އިސްމާޢީލްގެ މަންމާ! ދެނެވަޑައިގަންނަވާންތަ އިބްރާހީމްގެފާނު އިސްމާޢީލާއެކު ވަޑައިގަންނަވާ ތަނެއް؟ ވިދާޅުވި، ވަޑައިގެންނެވީ އެތަނުން އަހަރެމެންނަށް ދަރު ގެނެސްދެއްވަން. އެއުޅުއްވަނީ ކަމަނާގެ ލޯފުޅުން ނިދިފިލައިގެންދާ ފަދަ ކަމެއް ކުރައްވަން. ވިދާޅުވި، އެއީ ކޮން ކަމެއްތަ؟ އެކަލޭގެފާނު އެވަޑައިގެންނެވީ އިސްމާޢީލް ކަތިލައްވަން. ވިދާޅުވި، އެހެން ނުވާނެ. އޭ، އެކަލޭގެފާނު ކަމަނާ މިތާނގަ ހައިހޫނުކަމާ ކަރުހިއްކުމާ އެކަނިވެރިކަމުގަ ހަލާކުވެވަޑައިގެންނެވުމަށް ދޫކޮށެއް ނުލައްވާތަ؟ ވިދާޅުވި، އެކަންތަކަކީ ﷲގެ އަމުރުފުޅަށް ކުރައްވާ ކަންތަކެއް. މިހާރު އެއުޅުއްވަނީ ކަމަނާގެ ދަރިކަލުން ކަތިލައްވަން. އަދި ހީކުރައްވަނީ ﷲ އެކަމަށް އަމުރު ކުރެއްވީ ކަމަށް. ވިދާޅުވި، ހަލާކުހުރި މުސްކުޅި ނުބައި މީހާ، ﷲއާ އެކަލާނގެ ރަސޫލާ ދެކޮޅަށް ތިމަންކަމަނާ ހެއްލުންތެރި ކުރަނީތަ؟ އިސްމާޢީލްގެ މަންމާ! އިސްމާޢީލް މަންމާ! އަވަސްވެވަޑައިގަންނަވާ! ކަމަނާގެ ދަރިކަލުން ސަލާމަތް ކުރަން އަވަސްވޭ! ވަޅިޔަކާ ވާގަނޑެއް ހިއްޕަވައިގެން ވަޑައިގެންތަން ދެކެވަޑައި ނުގަންނަވަމުތަ؟ އަވަހަށް އެތަނަށް ވަޑައިގަންނަވާ! ވިދާޅުވި، އެކަމަކީ ﷲގެ އަމުރުފުޅަށް ކުރައްވާ ކަމަކަށް ވަނީނަމަ، ތިމަންކަމަނާ ކިޔަމަންތެރިވެވަޑައިގަންނަވަން. އިބްރާހީމްގެފާނު ސުބައިރު ފަރުބަދައަށް ވަޑައިގެން މާތް ﷲގެ ޙަޟްރަތުން ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިކޮށްދެއްވުމަށް އެދިވަޑައިގެން، އެހިސާބަށް ވަޑައިގެން އެކަލޭގެފާނު ދަރިކަލުންނާއިގެން ގިނިކަންޏާވެ ވަޑައިގެން ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނަށް ކަލޭ ޤުރުބާން ކުރައްވަނިކޮށް ހުވަފެންފުޅުގަ ފެނިވަޑައިގަތް. އެކަމާމެދު ފެންނަ ގޮތަކީ ކޮބައިތަ؟ އިސްމާޢީލުގެފާނު ވިދާޅުވި، ލޯބިވާ ބައްޕާ، ކަލޭގެފާނަށް އަމުރު ކުރެއްވުނު ކަމެއް ކުރައްވަވާ. މާތް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކެތްތެރިވެވަޑައިގަންނަވާކަން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ. ލޯބިވާ ބައްޕާ، ކަލޭގެފާނު އަޅުގަނޑު ޤުރުބާން ކުރައްވަނީނަމަ ރަނގަޅަށް އަޅުގަނޑު ބަންނަވާ. އަޅުގަނޑުގެ ފަރާތުން އެއްވެސް އުނިކަމެއް ފެނުނަ ނުދެއްވާ. އެއީ އަޅުގަނޑަށް ލިބޭ ދަރުމައިން އެއްވެސް އެއްޗެއް އުނިވިޔަ ނުދެއްވުމަށްޓަކާ. ހަމަކަށަވަރުން މަރަކީ ވަރަށް ގަދަފަދަ އެއްޗެއް. އަޅުގަނޑުގެ ގައިގާ އެއްޗެއް ބީހޭ ވަގުތު އަޅުގަނޑަށް ތެޅިފޮޅިގަނެވިދާނެތީ އަޅުގަނޑު ބިރުގަންނަން. ކަލޭގެފާނު ވަޅި ރަނގަޅަށް ތޫނު ކުރައްވަވާ. އެއީ ވަގުތުން އަޅުގަނޑަށް ނިމުން އަޔަ ދެއްވުމަށްޓަކާ. އިބްރާހީމްގެފާނަކީ އޯގާތެރި ރަޙުމުން ފުރިގެންވާ ބޭކަލެއް. އެކަލޭގެފާނު އިސްމާޢީލުގެފާނުގެ ވާހަކަފުޅު އައްސަމުން ގެންދެވީ، އަލިފާނަށް އެކަލޭގެފާނު އެއްލާލެވުނު ދުވަހު ހުންނެވި ސާބިތުކަމާއެކުގަ. އެކަލޭގެފާނުގެ ފައިންޕުޅު ދަށުން ބިން ގިސްލާ ރޮއެ ހަދާ، ފަރުބަދަތައް އެކަލޭގެފާނުގެ ވަށައިގެން ހަމްދަރްދީވެ. އެކަމަކު އިބްރާހީމްގެފާނު ހުންނެވީ ފަރުބަދަތަކަށް ވުރެވެސް ބިންމަތީ މާ ހަރުދަނާކޮށް، ﷲގެ އަމުރުފުޅަށް ކިޔަމަންވެވަޑައިގަތުމުގަ އެއްވެސް ޖެހިލުންވެވަޑައިގަތުމެއް ނެތް. އެކަލޭގެފާނު ގައިކޮޅުގަ ހުރި ހުރިހާ ބާރެއް ލައްވަވާފަ އިސްމާޢީލުގެފާނު ބެންނެވި. އެކަލޭގެފާނު ވަޅި ތޫނު ކުރެއްވެވި. އޭގެ ތޫނުކަމުން ވަޅީގެ މިޔަ ފެންނަނީ އައްޔެއް ފަދައިން. އިސްމާޢީލުގެފާނު ބިންމަތީ ބޭއްވުމުގެ ކުރިން އެ ޒުވާން ބޭފުޅާ އެނބުރި ވަޑައިގެން ވިދާޅުވި، ލޯބިވާ ބައްޕާ، ޤުރުބާން ކުރެއްވުމަށް އަޅުގަނޑު ބިންމަތީ ބާއްވަވާއިރު، އަޅުގަނޑުގެ ނިއްކުރި ވަތަށް ވާގޮތަށް ބާއްވާ ދެއްވާ. އަދި އަޅުގަނޑުގެ އަރިމައްޗަށް ވާގޮތަށް ނުބާއްވަވާތި. އެހެނީ އެ ޙާލަތުގަ އަޅުގަނޑާ ދިމާއަށް ބައްލަވާލެވިއްޖެނަމަ، ކަލޭގެފާނުގެ ހިތްޕުޅަށް އޯގާތެރިކަން ވަދެ، ﷲގެ އަމުރުފުޅަށް ފުރަގަސް ދެއްވޭތަން އަތުވެދާނެ. އިބްރާހީމްގެފާނު އިސްމާޢީލުގެފާނަށް އެންމެ ފަހު ބައްލަވާލެވުން ބައްލަވާލެއްވި. ލޯތްބާއި އޯގާތެރިކަމުން ފުރިގެންވާ ބައްލަވާލެއްވުމަކުން، އެއީ ދުނިޔޭގެ އެއްވެސް އެދުމަކުން ކިލަނބުވެގެން ނުވާ ބެއްލެވުމެއް. އެއީ ﷲގެ ވަޖުހަފުޅާ ދުރުހެލިވެގެންވާ ބެއްލެވުމެއް ނޫން. މަތިވެރި ރަސޫލު އެކަލޭގެފާނުގެ ތެދުވެރި ދަރިކަލުންނަށް ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، ތިޔައީ ﷲއަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގަ އެންމެ ރަނގަޅު އެހީތެރިޔާ. ފަހެ އެ ދެބަފާކަލުން ﷲއަށް ބޯލަނބާ ކިޔަމަންވެ، އެ ދަރިކަލުން ނިއްކުރި ވަތަށް ބޭއްވެވި ހިނދު، ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނަށް ނިދާ އިއްވެވީމު. އޭ އިބްރާހީމް، ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ހުވަފެންފުޅު ތެދުކުރައްވާފީމު. ހަމަ ކަށަވަރުން އިޙްސާންތެރީންނަށް ތިމަންރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިން. ހަމަ ކަށަވަރުން މިއީ ފާޅުވެ ބަޔާންވެގެންވާ އިމްތިޙާނެއްކަން ކަށަވަރު. ޤަދަރު ބޮޑުވެގެންވާ ކަނބަޅި ބަކަރިއެއް ކަތިލެއްވުމުން އެކަލޭގެފާނު ސަލާމަތްކުރެއްވީމު. އެހިނދު އިބްރާހީމްގެފާނުގެ ލޯފުޅުން ކަރުނަ ފޮދު އޮހޮރިގެން ދިޔަ. އަދި އިސްމާޢީލުގެފާނު ބޮއްސަވާލެއްވުމަށްޓަކާ ކުރިމަތިލެއްވި. އެކަލޭގެފާނުގެ ގައިކޮޅުގަ ބޮސްދެއްވަމުން ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، މިއަދު ތިމަން ކަލޭގެފާނަށް ދަރިފުޅު ހިބަކޮށްދެއްވާފި. ޖުރްހުމް ވަންހައިގެ މީހުންނޭ! ޖުރްހުމް ވަންހައިގެ މީހުންނޭ! ޖުރްހުމް ވަންހައިގެ މީހުންނޭ! ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނު މިއަދު ކަތިލުންތަކެއް ކަތިލުއްވައިފި. އަދި ވަލީމާތައް ބޭއްވުމަށް ހަމަޖައްސަވައިފި. ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް މިއަދު އަހަރެންގެ މި އުފަލުގަ ބައިވެރިނުވެ ތިބެގެން ނުވާނެ. ﷲ މިއަދު އިސްމާޢީލްގެފާނު ސަލާމަތްކުރައްވާ، ސުވަރުގޭގެ ބޮޑު ޤުރުބާނަކުން އެކަލޭގެފާނަށް ފިދްޔަ ދެއްވައިފި. ތިޔަބައިމީހުން ﷲ ޚަލީލްގެ އަރިހުގަ އެއިން ކާންޖެހޭނެ. ދުނިޔެއިން އެހެން ކަތިލުމަކުން އެއްވެސް އެއްޗެއް ކެއުމުގެ ކުރިން. މިފަދަ ކަނބަޅިއެއް ދުށިންތަ؟ މިހާ މަސްޖަހާފަ ފަލަ ކަނބަޅިއެއް މީގެ ކުރިއަކުން ނުދެކެން. ތިޔަބުނީ ތެދެއް. އަހަރެން ވެސް މިކަހަލަ ކަނބަޅިއެއް މީގެ ކުރިން ދުވަހަކުވެސް ނުދެކެން. އިބްރާހީމްގެފާނަށް ފެނިވަޑައިގެން މި ކަނބަޅިއަކީ އެކަލޭގެފާނު ފަރުބަދަ މައްޗަށް ބާވާލެއްވުނު ކަނބަޅިއެއް. އަދި މަލާއިކަތުން އެކަލޭގެފާނަށް ދެންނެވި މިއީ އިސްމާޢީލުގެފާނު ފިދްޔަ ކަމަށް. މާތް ﷲ އެކަލޭގެފާނުގެ ފިދްޔަ ކަމުގަ މި މަތިވެރި ޤުރުބާން ލެއްވެވި. މި ކުއްޖާ އެބުނަނީ ތެދެއްތަ ސަލާމައްލާ؟ ﷲ ޚަލީލް ވިދާޅުވަނީ، މިވަގުތު މިތަނަށް އައިސް މިކަމުގަ ބައިވެރިވެ ކާ ކޮންމެ މީހަކަށްވެސް މި ޤުރުބާނުން ދިނުމަށް. ޖުރުހުމް ވަންހައިގެ މީހުން އަތުވެއްޖެނަމަ، އެއިން އެންމެނަށް ފުދޭނެތަ؟ ކިތަންމެ ބަޔަކު އަޔަސް އެންމެ ކުޑަމިނުން ރަހަ ދައްކާލެވޭނެނުން ދޯ؟ ކީއްވެތަ އޭނައަށް ތި ކިޔަނީ ސަލާމުﷲއޭ؟ އޭނައަށް ކިޔަނީ އިސްމާޢީލް. ސާހިބު ކަމަނާ އޭނައަށް ވިދާޅުވާ އަޑު އިވެނީ ސަލާމުﷲއޭ. ސުލާމުއީލް މީ ކަންޢާނީން ކިޔާ ގޮތް. އަދި ސަލާމުﷲ އެއީ ޖުރުހުމާ އަމާލިގުން ކިޔާ ގޮތަކީ. ޖުރުހުމް ވަންހައިގެ މީހުން މިއޮއް އައީ. އިސްމީހެއް ގޮތުގައި ހެރީ ޒުވާން ޢަމްރު ބުނު މުލާދު. މުލާދު ބުނު ޢަމްރު، ޖުރުހުމް ވަންހައިގެ ވެރިޔާ، ދޮށީ ދަރިކަލުންނާ ބައްދަލު ކުރައްވަން ހިންގަވާ. އެއީ ޤައުމުގެ އެންމެ ފުރަތަމަ ފާރިސް ޢަމްރު ބުނު މުލާދު. ބަލަ، އޭނާ އެ އިންނެވީ އަސްމައްޗަށް ސަވާރުވެވަޑައިގެން އެންމެންގެ ކުރީގަ. އަހަރެންގެ ދަރިފުޅު ޢަމްރަކީ ހުރިހާ ޢަރަބީންގެ ތެރެއިން އެންމެ ފުރަތަމަ އަހަކަށް ސަވާރުވި މީހާ. ހަމައެކަނި އޭނާ ޤައުމުގެ ތެރެއަކު ނޫން. އެކަމަކު، އިސްމާޢީލްގެފާނުގެ ފަހުން. ތެދުފުޅެއް. އިސްމާޢީލްގެފާނަކީ އެންމެ ފުރަތަމަ ސަހަރާ ތެރެ ނުކުމެވަޑައިގެން، ސަހަރާގައި އުޅޭ ވަގުއަސް އޮޅުކުރައްވާ އެއަށް ސަވާރުވެވަޑައިގެންނެވި ފުރަތަމަ އިންސާނާ. އަހަރެންގެ ދަރިފުޅު ކަމުގައި ވިޔަސް ޙައްޤު ބަސް ބުނުމަކީ އެކަށީގެންވާ ކަމެއް. އަހަރެންގެ ދަރިފުޅު ސަވާރުވެގެން އަހެއް ނުލިބުނީސް، އިސްމާޢީލްގެފާނު އަރިހުގަ ޝިކާރަ ކުރުމަށް ނުނުކުތްނަމަ، އަދި އެކަލޭގެފާނު އަރިހުގަ އެކަމުގެ ހުނަރުތަކަށް ކެތްނުކުރިނަމަ. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ، އަޅުގަނޑުމެންގެ ތެރެއިން އެހެން 10 ޒުވާނުން ވެސް ޢަމްރު ކާމިޔާބު ކުރެއްވި ގޮތަށް ކާމިޔާބު ހޯދައިފި. އެއިން ކޮންމެ މީހަކަށް ވެސް މިހާރު ސަވާރުވާން އަހެއް ލިބިފައިވޭ. އެކަމަކު އިސްމާޢީލްގެފާނުގެ ތުއްޕުޅުކަމާއެކުގައި ވެސް އެކަލޭގެފާނުގެ އަތްޕުޅުގައި ހަތް އަސް އޮވޭ. ފަސް ފިރިހެން އަހާ، ދެ އަންހެން އަސް. ތިޔަބުނި ހަތް އަހުގެ ތެރެއިން އެއްޖޯޑު އަހަރެން ޝާމްކަރަޔަށް ގޮސް ﷲ ގެ ޚަލީލަށް ވެދުމަށް އެރުވީން. އެ ދެ އަސް ﷲ ގެ ޚަލީލް ހަދިޔާ ކުރެއްވީ ޖަރާރުގެ ރަސްގެފާނު އަބޫ މާލިކަށް. އެކަމާ އުފަލުން އެ ރަސްގެފާނު އުދުއްސައިނުގަތީ ކިރިޔާ. އަދި އަހަރެން އެ ރަސްގެފާނު ގަނޑުވަރުގަ ރަސްގެފާނުގެ ބޭފުޅުންނާ އަޅުންނާ އަދި އަރިހު ބޭކަލުންނަށް އެ ގެންގުޅޭނެ ގޮތާ އަދި ސަވާރުވާނެ ގޮތް ދަސްކޮށްދޭން ދުވަސްކޮޅަކު ހުރިން. ބަލާބަލަ، ޖުރުހުމް ވަންހައިގެ ޒުވާނުން އެމީހުންގެ އަސްތަކުގައި އައިސް ޢަމްރާއި އެ ބައްދަލުކުރީ. އޭ އިބްރާހީމް، އިބްރީ ޝޭޚް، އަހަންނަކީ ސަމޭދާ ބުނި ގަތުރާ، އަމާލިގުންގެ ވެރިޔާ. ކަލޭގެ ދަރިފުޅުގެ ލަކުމާއެކުގައިވެސް މިހާރު މީސްތަކުންގެ ވެރިޔަކަށް އޭނާ ވެއްޖެ. އޭނާ ޖުރުހުމް ގަބީލާއާ އެއްބައިވެ އަހަރެމެންނަށް ފުރަގަސްދީފި. އެގޮތުން ކަލޭ ތިޔަހުރީ އޭނާ އަހަރެމެންނަށް ދޫކޮށްލާފަ. އެހެންވީމަ ޖެހޭނީ އޭނާގެ ސަލާމަތް ގަންނަން. މި ޖުރުހުމް ގަބީލާއަށް އަސް ދިން އަދަދަށް އަހަރެމެންނަށް ވެސް ދޭން ޖެހޭނެ. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ވިދާޅުވި، އޭނާއަށް ޖަވާބު ދީ، އަދި އޭނާއަށް ބުނޭ، އަހަރެމެންނަކީ އެއްވެސް ބަޔަކު ދެކެ ބިރުގަންނަ ކަންބޮޑުވާ ބައެއް ނޫން. ތިމަން ކަލޭގެފާނުގެ ދަރިކަލުން ކަލޭމެންނަކަށް ދޫކޮށެއް ނުލައްވަން. އަދި އޭނާގެ ސަލާމަތް ކަލޭމެން ކިބައިން ބައްލަވައެއް ނުގަންނާނަން. ތިމަން ކަލޭގެފާނު އޭނާ ދޫކޮށްލައްވަނީ އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް. އެކަލާނގެ އޭނާ ރައްކާތެރި ކުރައްވާނެ. ހަމަކަށަވަރުން ﷲ އާ ޖިބްރީލުގެފާނު އަދި ޞާލިޙު މުއުމިނުންނަކީ އޭނާގެ ބަލަދުވެރިން. އަދި މަލާއިކަތް ބޭކަލުން އޭނާއަށް ވާގިވެރިވެވަޑައިގަންނަވާނެ. ފުރާތު ކޯރު ހުރަސްކޮށް އައި ޝޭޚް. އަހަންނަކީ ސަމޭދާ ބުނި ގަތުރާ، އަމާލިގުންގެ ވެރިޔާ. އަހަރެންގެ ގައުމަކީ ކަލޭގެ އަޞްޙާބުން ބުނި ފަދައިން ޢާދު ބާގާގެ ބައެއް. އަހަރެމެންގެ އަސްލު އެނބުރި ދަނީ ކަލޭގެ އަސްލުވެސް އެނބުރި ދާ ރަށް ޔަމަނަށް. އަހަރެމެންގެ ތެރޭގަ ރަށްރަށާއި ފެނަށް ވެރިވެގަތް މީހުން ހިމެނޭ. ފުރާތުގެ ދެކުނުގައިވާ އަކާލީންނާ ފުރާތުގެ އުތުރުގައިވާ އާޝޫރީންނަކީ އަހަރެމެންގެ ބައެއް. ޝާމްގެ އުސްމިންތަކުގައި އުޅޭ އާރާމީންނާ އައްސޭރީގައި އުޅޭ ކަންޢާނީންނަކީ ވެސް ހަމަ އަހަރެމެންގެ ބައެއް. މިސްރަށް ވެރިވެފައިވާ ބަކަރިހުއި ހެއްޕާ ހުކްސޫސުންނަކީ ހަމަ އަހަރެމެންގެ މީހުން. ވީމާ ކަލޭ ޖުރުހުމް ގަބީލާއާ އެއްބައިވެ އަހަރެމެން އެކަހެރި ކުރުމަކީ އަހަރެމެން ހިތްހަމަޖެހޭ ކަމެއް ނޫން. އިބްރާހީމްގެފާނު އޭނާއަށް ޖަވާބު ދިނުމަށް ޞަޙާބީންނަށް އަމުރު ކުރެއްވި. އަހަރުމެނަށް އިންޒާރުދީ ދުނިތަކާ ދުނިދަނޑިތަކުން މި ބިރުގަންނުވަނީ ކާކުތަ؟ ކަލޭގެ ހަތިޔާރު ބަހައްޓާ. އަހަރުމެންނަކީ އިރާދަކުރެއްވިއްޔާ އަދި ތިޔަހެން ބިރުގަންނުވާލޭނެ ބައެއް ނޫން. އަހަރުމެން ޖުރުހުމުންނާ ގުޅުނަކަސް ކަލެޔާ ކަލޭ ޤައުމުގެ ގަދަރު ކުޑައެއް ނުކުރަން. އަހަރުމެން މި ބިމަށް އައި ދުވަހުވެސް ކަލެޔަށް ގޮވިން. އެ ދުވަހު ކަލޭ ބޮޑާވެ ކިބުރުވެރިވެފަ އަހަރުމެން ފައްސާ ނަގާލި. ދެން އަހަރުމެން ޖުރުހުމުގެ ގާތަށް ދިޔައީ. އަހަރުމެން އެދުނު އެދުމަށް އެމީހުން އިޖާބަދީ، އެމީހުން އަހަރުމެން ދެއްކި ހިދާޔަތަށް ތަބާވި. މިއަދު ކަލޭ ތިޔަ ކޮން ޝަކުވާއަކާގެން؟ މި ފެންގަނޑުން ބައެއް ޖުރުހުމް ގަބީލާއަށް ދިން ގޮތަށް އަހަރުމެންނަށް ވެސް ދޭން ޖެހޭނެ. މި ފެނަކީ ﷲ އިބްރާހީމްގެފާނުގެ އަހުލުންނަށް ދެއްވި އެއްޗެއް. މިތާނގާ އެބޭފުޅުން ވަޒަންވެރި ކުރެއްވީ އެކަލާނގެ. އެ ފެން އެހެން އެއްވެސް ބަޔަކަށް ނުބައްސަވާ. އެކަމަކު، ޖުރުހުމް ވަންހައިގެ މީހުން އެތާނގާ އަވަށްޓެރިވުމަށް އެދި ދެންނެވުމުން، އިސްމާޢީލްގެ މަންމާފުޅު އެކަމަށް ހުއްދަ ދެއްވި. ކަލޭމެން ވެސް ޖުރުހުމް ކަންތައް ކުރި ގޮތަށް ކަން ކުރިނަމަ ވަކިން ރަނގަޅުވީސް، އަދި ކަލޭމެންގެ ގަދަރުވެސް މާބޮޑުވީސް. މި އަސްތަކޯ؟ އިސްމާޢީލް ޖުރުހުމުންނަށް އެކަނި އެ ދޭންވީ ކީއްވެ؟ އެއްޗިއްސާގެ އަހަރުމެން ގާތަށް އައިނަމަ މާ ރަނގަޅުވީސް، އަދި އޭނާގެ ގަދަރުވެސް މާ މަތިވެރިވީސް. ސަބަބަކީ އަހަރުމެންނަކީ އަރަބީންގެ އައްޑަނަ، އަރަބީންގެ އެންމެ ބާރުގަދަ މީހުން. އޭ އަޑުއަހާބަލަ ނިކަން. ކަލޭމެންގެ ޒުވާނުން ވެސް އިސްމާޢީލްގެފާނު ނިކުމެވަޑައިގަންނަވާ ގޮތަށް އަސް ހޯދަން ނިކުމެ އުޅެންވީނުން؟ ކަލޭމެންގެ ޒުވާނާ ބޮޑުވެފަ ވަނީ ވަރުގަދަ އެއްބާރުލުމަކާއެކު. އެފަދައިން ބޮޑުވެފަވާ އެހެން ޒުވާނެއް އަހަރެން ދުވަހަކުވެސް ނުދެކެން. އޭނާއަށް އަދި ވީ 14 އަހަރު. އެކަމަކު 20 އަހަރުގެ މީހުންނާ އޭނާ ވާދަކުރޭ. މިފަދަ އަސްތައް އުޅޭ ތަންތަން އެނގެނީ ހަމައެކަނި އޭނާއަށް. އޭނާގެ އެކުވެރިން ކަމުގަ އޭނާ ދެކެނީ ހަމައެކަނި ޖުރުހުމް އަހަރުމެން ދޫކޮށްލާފަ. އަޑުއަހާބަ. ވަގުއަސްތައް އުޅެނީ ކަލޭމެންގެ ފަރުބަދަތަކުގެ އަނެއްފަރާތުގަ. އެކަމަކު ކަލޭމެން އެއްޗިހި ދެކެ ބިރުގަންނަނީ މިނިކާ ސިންގާތަކެއް ދެކެ ބިރުގަންނަ ގޮތަށް. މިހާރު އެ ހުރިހާ އެއްޗެހިތައް އޮޅުކަށް ކިޔަމަން ކުރެވިފައިވާތަން ކަލޭމެންނަށް ފެނުނީމަ އޭގެ ވެރިންނާ ތިޔަ ހަސަދަވެރިވީ. ކަލޭމެން ދުށީމުތަ އިސްމާޢީލްގެފާނު އެ ވަގުއަސްތައް ވިލާތަކެއް ފަދައިން ދުވެފަދާއިރު، އެކަލޭގެފާނު އެ އަސްތައް ފަހަތުން ދުވެވަޑައިގެން އެސޮރުމެންނާ ވާދަކުރައްވާ ގޮތް؟ އެކަލޭގެފާނު އެއިން އެއްޗެއްގަ އަތްޕުޅު ޖެހިއްޖެނަމަ، ގަދަބާރުފުޅާއެކު އޭގަ ބައްދަވާނެ. އަދި އަތްޕުޅުން ދޫވެއްޖެނަމަ، ހަލުވި ކަމާއެކު އެނބުރި ވަޑައިގެން އެކަލޭގެފާނުގެ ހަށިކޮޅުންނާ އަތްޕުޅުންނާ ފައިންޕުޅުން އަހުގެ ކަރުގަ ބައްދަވައިގެން އެކަތިގަނޑެއްހެން އޮންނަވާނެ. އެގޮތަށް އޮންނަވާއިރު، އަސް އެކަލޭގެފާނު އެއްލާލުމަށް އުޅޭނެ. އަދި ކާމިޔާބު ވެއްޖެނަމަ، ވިދުވަރެއް ފަދަ ހަލުވިކަމާއެކު ދެވަނަ ފަހަރަށް އެނބުރި ވަޑައިގެން އޭގެ މައްޗަށް ސަވާރުވެ ވަޑައިގަންނަވާނެ. ނަމަވެސް އަސް އޭގެ ހުރިހާ ބާރަކާއެކު އެކަލޭގެފާނު އެއްލާލުމަށް އުޅޭނެ. އޭރު އެކަލޭގެފާނު އޮންނަވާނީ އަސްމައްޗަށް ސަވާރުވެ ވަޑައިގެން އަދި ކަނދުރާގަ ހިއްޕަވާ ބަލިކޮށް ކިޔަމަން ކުރައްވައިގެން. އަހަރުމެނާމެދު ކަލޭމެން ހީކުރަނީ ކީކޭތަ؟ ބޯތިރިކޮށް ދުނިތަކާ ދުނިދަނޑިތައް ބަހައްޓާފަ، ކަލޭމެންނަށް ފުރަގަސްދީފަ، އެއްވެސް ޖަވާބެއް ނުލިބި ދާންވީތަ؟ ފެނުން ބައެއް ލިބެންވާނެ ކަމަށް އަހަރެމެން ދައުވާ ކުރީމު. އެހިނދު ކަލޭމެން ދައުވާ ގަބޫލެއް ނުކުރީމު. އަސްތަކުން ބައެއް ލިބެންވާނެ ކަމަށް ވެސް ބުނީމު. އެކަމާ ވެސް ތިޔަ ކުރަނީ ޒުވާބު. ބަލަ އަޑުއަހާބަލަ. ތިޔައީ އެތައް ބައެއް ހިމެނޭ ޤައުމެއްގެ ވެރިއެއް. ބިރުދެއްކުމާ އަރާރުންވެ ހައްދު ފަހަނައަޅާ ދިޔުން ރަނގަޅެއް ނުވާނެ. ކަލެއަށްވެސް އެނގޭނެ މިއީ އަހަރުމެންގެ އުފާވެރި އީދު ދުވަހެއްކަމާ، ޤުރުބާންތައްކޮށް ޖާފަތް ހަދާ އުޅޭ ތަންވެސް ފެންނާނެ. ކަލޭމެން އުފާކުރާ ދުވަހަކަށް ވިޔަސް، ތިޔައީ އަހަރުމެންނާ ބެހޭ ކަމެއް ނޫން. ކީއްވެ؟ މި ހުންނެވީ ﷲ ގެ ޚަލީލް، އުޑުތަކާ ބިން ހިޔާއަޅާދޭ އެންމެ ދީލަތި ކަލޭފާނު. ކަލޭ އަހަރުމެންނަށް ތަހުނިޔާ ކިޔާ މެހެމާނެއް ގޮތުގަ އައިނަމަ، ކަލެއަށް މިތަނުން ފެނުނީހީ އުފާވެރިކަން. އަދި މަރުޙަބާވެސް ކިޔުނީސް. އޭ އިބްރާހީމް، އަރަބިންގެ މި ދެ އަވަހަރުގެ މެދުގައިވާ މައްސަލަޔަށް ސުލްހަވެރިކަމެއް ނުގެންނާނަންތަ؟ އަހަރުމެން ގައުމުގެ މީހުން ޖުރުހުމް އަތުގައި ހުރި އަސްތަކާ ހެދި ވަނީ ހަސަދަވެރިވެފަ. އެ ދެބައި މީހުންގެ މެދުގައި ހަނގުރާމަ ފެށި، ލޭއޮހޮރިގެން ދިޔުމުގެ ކުރިން މި ހަސަދަވެރިކަން އެއްގޮތަކަށް ވެސް ފިލައިގެން ނުދާނެ. އަމާލިގުންގެ ޒުވާނުންގެ މިއަދުގެ ހުވަފެނަކީ، ޖުރުހުމްގެ ޒުވާނުން މިއަދު އަސްތަކަށް އަރައިގެން އެ އުޅޭ ފަދައިން އެ މީހުން ވެސް އަސްތަކަށް އަރައިގެން އުޅުން. އިބްރާހީމްގެފާނު އެކަލޭގެފާނު ދަރިކަލުންނަށް ވިދާޅުވި، އިސްމާޢީލް، ދަރިފުޅު އަތުގާ ހުރި އަސްތަކުން އެބައިމީހުންގެ ހިތްތައް އެކުވެރިކުރޭ. ދަރިފުޅު އަތުގާ މިހާރު ހުރި އަސްތަކުން ބަހައްޓާނީ ހަމައެކަނި ފިރިހެން އެއްޗަކާ އަންހެން އެއްޗެއް. އޭ ޤައުމުގެ ވެރިޔާ! މެހެމާނުންގެ ބައްޕަ އެ އަންގަވަނީ އެކަލޭގެފާނުގެ ދަރިކަލުން އިސްމާޢީލް އަތްޕުޅުގާ ހުރި ހުރިހާ އަހެއް ދެއްވަން. އެއީ ހަމައެކަނި އަންހެން އެއްޗަކާ ފިރިހެން އެއްޗެއް އެކަނި ބާއްވާފަ. އެއީ ކިތަން އެތިތަ؟ ފިރިހެން ހަތަރެއްޗާ އަންހެން އެކަތި. އެއީ މުޅިއެކު ފަހެއްނު. ޖުރުހުމުންގެ ތެރެއިން 10 މީހުން އަސްމަތީގަ ތިއްބާ އަހަންނަށް އެބަ ފެނޭ. އޭ ސަމޭދާ، އަހަންނަށް އެނގޭ މިދުނިޔޭގެ ހެޔޮކަމާ، މަރުވުމަށްފަހު އަލުން ދިރުންވާ ދުވަހުގެ ހެޔޮކަން އޮތީ އިބްރާހީމްގެފާނު އިމާމަކަށް އަދި ނަމޫނާއަކަށް ބަލައިގެންކަން. އެކަލޭގެފާނު ދަރިކަލުންނަށް އެ އަމުރު ކުރެއްވީ، އެކަލޭގެފާނަށް ހަދިޔާ ކުރެއްވި އަސްތައް ކަލެއަށް ހަދިޔާ ކުރުމަށް. އަހަރެން ވެސް އަހަރެން އަތުގާ މިވާ އަސް ކަލެއަށް ހަދިޔާ ކުރަން. ހާ. ކޮންފަދަ އަޚްލާޤަކުން ސިފަ ލިބިގެންވާ ބައެއްތަ ތިޔައީ އެންމެހާ މީސްތަކުންނޭ؟ ނޫން، ނޫން. އަހަރެން ހުވާކޮށް ގަންދީ ބުނަން، ކަލޭމެންގެ މި ޝޭޚުގެ ހަދިޔާ ނޫނީ އަހަރެން ގަބޫލެއް ނުކުރާނަން. ކަލޭގެ އަސް ކަލެއަށް ބާއްވާ ޢަމްރު ބިން މުލާދް. އަމާލިގުންގެ ޒުވާނުންގެ ގަދަރު މަތިވެރިވާނީ ޖުރުހުމުންގެ ޒުވާނުން އިސްމާޢީލާއެކު ސަހަރާއިން ނުކުތް ގޮތަށް ނުކުމެ، އަސްތައް ހިފާ ކޮންމެ މީހަކުވެސް އަހެއްގެ މައްޗަށް ސަވާރުވެގެން އެނބުރި އައިމާ. ދޮރުވާނުންގެ ވެރިޔާ، ދޮރޯށި ކައިރީގަ އަރަބިންގެ ވަފްދެއް އެބަ ތިބި. ބޭނުންވަނީ ފިރްޢައުނުގެ ފައިންޕުޅު ދެކެން. މިއީ އެމީހުންގެ އަތުގަ އޮތް އަވަހާރަވި ފިރްޢައުނު ސްލާނީސްގެ ފަތްކޮޅެއް. މި ފަތްކޮޅު ފިރްޢައުނު ސްލާނީސްގެ ވަރަށް ގާތް ބޭފުޅުންނަށް ނޫނީ ނުދެއްވާނެ. މިއީ މިސްރަށް ވަނުމުގެ ހުއްދައެއް. މި ވަފްދުގެ އަތުގަ އޮބެ ވަރަށް ބިރުވެރި އެއްޗެއް. ތިޔަ ވެރިޔާ އޭތި ބައްލަވާލައްވަން ޖެހޭނެ. އެކަމަކު މި ފަތްކޮޅަކީ ފިރްޢައުނު މީގެ 30 އެތައް އަހަރެއް ކުރިން މިސްރަށް އައި ޢިބްރީ މީހަކަށް ދެއްވި އެއްޗެއް. ނަމަކީ އަބްރާމް. އެމީހުން ވައްދާ. އަޅުގަނޑުގެ ވެރިޔާ، އަޅުގަނޑަށް ބުނެވިއްޖެ އެމީހުންގެ އަތުގަ ވަރަށް ބިރުވެރި އެއްޗެއް އޮތް ވާހަކަ. މަނިކުފާނު އޭތި ބައްލަވާލެއްވުން އެދެން. ތިޔައީ ނަމެއް ނެތް އެއްޗެއްތަ؟ ގޮސް އެމީހުން ވައްދާ. މިކަހަލަ ހަދިޔާއެއް ގަނޑުވަރުތެރެއަށް ވައްދާ ފިރްޢައުނަށް އެރުވުމުގެ މަސްއޫލިއްޔަތު އަހަންނެއް ނޫފުލާނަން. އެއީ އަހަރެންގެ ބައްޕަގެ ރައްޓެއްސެއް ފޮނުވި އެއްޗެއް ކަމުގަ ވިޔަސް. މީ ކޯންޗެއް؟ މިނިކާ ޖަނަވާރުތަކެއްތަ؟ ނޫން، އޮޅުކޮށްފައިވާ ޖަނަވާރުތަކެއް. މީ ފިރުޢައުނު ކުރައްވާނެ ކޮން ބޭނުންފުޅެއް؟ ސަވާރުވެވަޑައިގަންނަވާނެ. މީ ސަވާރުވެވޭ އެއްޗެއްތަ؟ މީ ޖައްވުގަ އުދުހޭ ދޫންޏަށްވުރެ ދުވެލި ބާރު އެއްޗެއް. އަދި މީ ކާވެސް އެއްޗެއް. އަހަރުމެން އޭގެ އެކަތި ކަތިލާ ކައްކައިގެން ކޭމު. އޭގެ މަސް ވަރަށް މީރު. މީ މަސްގަނޑު ފަލަ އަދި ސަރުބީ މަދު އެއްޗެއް. މި ގެނައީ ކޮން ރަށަކުން؟ އަހަރުމެންގެ ރަށު، ތުހާމާގެ ސަހަރާ. ހިޖާޒްގެ ސަހަރާ. އަރަބިކަރަ. ހަގީގަތުގަ ކަލޭމެން ތިޔަ ގެނައީ ވަރަށް އަޖާއިބު އެއްޗެއް. ތިޔަ ހަދިޔާ ފިރުޢައުނުގެ ހިތްޕުޅަށް އުފާވެރިކަން ވައްދާނެ. ކަލޭމެން މިރަށަށް ތިޔަ ބޭނުމަކީ ކޮބާ؟ އަހަރުމެންގެ އިމާމް އިބްރާހީމްގެފާނަށް ވެދުމަށް އެރުވި މިސްރުގެ ޖާރިޔާ މިހާރު ވިސްނުންފުޅު ތޫނު ފިރިހެން ބޭފުޅަކު ލިބިވަޑައިގެންފި. މިހާރު އެބޭފުޅާ ކައިވެނިފުޅު ބައްލަވައިގަންނަވާ އުމުރު ފުރުމުން އޭނާގެ ބައްޕަ އަރިހުގަ ދަންނަވައިގެން ބޭނުންފުޅުވަނީ އެކަމަނާ ތިމާގެ މިސްރު ބޭފުޅަކު ހޯއްދެވުމަށް. ވީމާ އަހަރެން މިއައީ ބޭފުޅަކު ހޯދާ ކައިވެނީގެ ކަންތައް ހަމަޖެއްސުމަށް. އެހެންވީމާ، ކަލޭމެން ފިރުޢައުނާ ބައްދަލުކުރުމަށްފަހު ފުރައިގެން ދާނީ، ކަލޭމެންގެ ޒުވާނާއާ ކައިވެންޏަށް ބޭނުންވާ އަންހެން ކުއްޖާ ހޯދަން މިސްރުގެ އުސް ސޮއިދަށްތާ؟ މި މީހުންނަށް ދޮރުއަށިތައް ހުޅުވާ. ކަލޭމެން ގެނައި ހަދިޔާ ހިފައިގެން ވަދޭ. މި އޮޅުތޮއްސާ ޖަނަވާރު ސިންގާ މިނިކާކުރިމަތީ ބިރެއް ނުގަންނާނެތަ؟ މާތް ރަސްގެފާނު، މީ ވިނަކާ އެއްޗެއް. މިނިކާ ޖަނަވާރެއް ކުރިމަތީ ބިރުނުގަނެ އޮންނާކަށް ނުކެރޭނެ. ވިނަކާ އެއްޗެކޭ؟ އޭގަ ފޭރާ ދަތެއް ވައްކެއްވެސް ނުހުރޭތަ؟ އެކަމަކު އެއީ ވައިފަދަ ހަލުވި އެއްޗެއް. ޖަމަލާ ގެރިޔާ ހިމާރަށްވުރެ ވެސް ހަލުވިވާނެ. އެހެންވިއްޔާ ދަތުރުގަ ސަވާރުވުމަށާ ގެރިގާޑެއްގެ ގޮތުގަ ބޭނުން ކުރެވިދާނެތާ؟ އަދި ހަނގުރާމާގަ މާބޮޑަށް. އެހެންވިއްޔާ ތިޔައީ ނުރައްކާތެރި ހަތިޔާރެއްތާ؟ އަސްމަތީ ހަނގުރާމަ ކުރާ މީހަކާ ޖަމަލުމަތީ ހަނގުރާމަ ކުރާ މީހެއްގެ ތަފާތު ވަރަށް ބޮޑުވާނެ. ކަލޭމެން ތިހެން ބުނާއިރު، ތީ ސަހަރާގެ މީހުން. ޖަމަލުމަތީ އެންމެ ގިނަ ހަނގުރާމަ ކުރާ މީހުން. ބައްލަވާ. ނިކަން އަހަށް ބައްލަވާ. އޭގެ ސިފަޔަށް، އޭގެ ބާރަށް، ބުރަކަށީގެ ހަމަހަމަކަމަށް. މިވައްތަރުގެ 100 އަސް ލިބިއްޖެ މީހަކަށް، އަދި މިކަމަށް ތަމްރީން ލިބިފައިވާ 100 ޒުވާނުން ލިބިއްޖެ މީހެއްގެ ބާރުގެ ދަށަށް މުޅި ދުނިޔެ އަންނާނެ. މިވައްތަރުގެ 100 އަސް މަހަރަށް ގެނެސްދީފާނަންތަ؟ ކަލޭމެންނަށް އެނގޭނެ ފަދައިން އަހަންނަކީ ކަލޭމެންގެ އަސްލަށް ނިސްބަތްވާ މީހެއް. އަހަރުމެންގެ ކާބަފައިންވެސް ނުކުމެފާނީ ސަހަރާގެ ބަނޑުތެރެއިން. އެމީހުންނަކީ ކަލޭމެން ފަދަ އަމާލީގުންގެ ބައެއް. އެމީހުން މިސްރަށް އައިސް މިތަނަށް ވެރިވެގެން އަދި މި ބޮޑު ވެރިކަން އަހަރުމެންނަށް އުފައްދާދިން. ކަލޭމެންގެ އިމާމު އިބްރާހީމަށް އަހަރެންގެ ބައްޕަ ވަރަށް ކަމޭ ހިއްތެވި. އެހެންވީމަ، މިކަހަލަ 100 އަސް އިބްރާހީމް އަހަރުމެންނަށް ދެއްވާން ދަހިވެތި ނުވާނެކަން އަހަންނަށް އެނގޭ. އިއްޒަތްތެރި ރަސްގެފާނު، ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނާ މެދު ހެޔޮބަސްފުޅު މެނުވީ މަނިކުފާނު ވިދާޅުނުވަމު. އެކަލޭގެފާނު އަތްޕުޅުގަ ވާނަމަ، އެ އެއްޗެއް ކިތަންމެ އަގުބޮޑުވެސް މަނިކުފާނަށް ދެއްވާކަށް އެކަލޭގެފާނު ދަހިވެތިވެވަޑައެއް ނުގަންނަވާނެ. އެކަމަކު މިފަދަ އަސްތައް ގެންގުޅުމާ ތަރުބިޔަތު ކުރުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އެކަމުގެ ބުރަ އުފުލާފައިވާ މީހަކަށް ނޫނީ އެކަމުގެ ޚަބަރު މަނިކުފާނަކަށް ނުދެވޭނެ. ނިކަން މީނާ ސުވާލު ކޮށްލައްވާ، މީ ޒުވާން ޢަމްރު ބުނު މުލާދު ޖުރުހުމް ގަބީލާ ވެރިޔާ. ރަސްގެފާނު އަޑުއައްސަވަބަލަ. އަޅުގަނޑުމެން ސަހަރާ ތެރެއަށް ނުކުމެ، އެތަކެއް ރޭތަކާ ދުވަސްތަކެއް އެތަނުގަ ހޭދަކުރަމު. މިވައްތަރުގެ އަސްއައިނުތަކުން އައިނެއް ފެނޭތޯ. އޭރު އޭގެ ޠަބީޢަތުގަ އެއީ ވަރަށް ވަގު އަދި ނުކިޔަމަންތެރި އެއްޗެއް. އަދި ވަރަށް ގަދަފަދަ އަނިޔާވެރިވެސް އެއްޗެއް. އަޅުގަނޑުމެންގެ ތެރެއިން 10 ޒުވާނުންނަށް މީގެ ތެރެއިން އަހެއް ކިޔަމަންކޮށް ކާމިޔާބު ކޮށްލެވޭނީ ވަރަށް އުނދަގުލުން. އިއްޒަތްތެރި ރަސްގެފާނު، ރަސްގެފާނު އެދިވަޑައިގަންނަވާ ކަންތައްތައް ކޮށްދޭނެ މީހަކު ބޭނުންފުޅުތޯ؟ ބައްލަވާ. އަޅުގަނޑަކީ ސަމޭދާ ބުނު ގަތުރާ. އަޅުގަނޑަކީ އަޅުގަނޑުގެ ގައުމު އަމާލީގުންގެ ވެރިޔާ. މިފަދަ 100 އަސް ބޭނުންފުޅުތޯ؟ އާ، ބޭނުން. އާ. ރަސްގެފާނަށްޓަކާ އަޅުގަނޑުމެން ޝިކާރަކޮށްގެން ގެންނަ އަސްތަކަށް އަޅުގަނޑުމެންގެ މަސައްކަތާ ގުޅޭ އަގު ދެއްވާނަންތޯ؟ ކިހާވަރެއްތޯ ބޭނުންވަނީ؟ ކޮންމެ އަހަކަށް އޮޑި. ކޮންމެ އަހަކަށް އޮޑިއެކޭ؟ އާ، ބޮޑު އޮޑިއެއް. އެއީ އަޅުގަނޑުމެންގެ ރަށާ މަނިކުފާނުންގެ ރަށް ސޮއިދު ވަކިކުރާ ލޮނުކަނޑުގަ ދަތުރުކުރުމަށްޓަކާ. އެކަމަކު ކަލޭމެން ދަތުރުކުރަނީ ސައިނާގެ އުތުރުގައިވާ ޝާމް ކަނޑުން. އެއީ ވަރަށް ދިގު މަގެއް. ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެންގެ ރަށުގަ ގަސްގަހާގެހި ހުރި. އަޅުގަނޑުމެންގެ ކާބަފައިން އޮޑިބަދެގެން ކަނޑު ހުރަސްކޮށް އުޅުނު. ސަހަރާގެ ތެރެއިން ލާފާ މިސްރުގެ ސައީދަށް ދަތުރުކުރި. އެއީ މިސްރުގެ ގިފްތު ނަމަކަށް ކިޔާ ރަށް. ތެދެއް، ތެދެއް އޭ ރަސްގެފާނު، އަޅުގަނޑުވެސް އެވާހަކަ އަޑުއެހިން. އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ދުވަސްވީ މީހުން އަދިވެސް އެމަގަށް ކިޔަނީ ޤުޞައިރު، ކުރުމަގަކަށް ވާތީ. އެންމެ ރަނގަޅު. މީ ވަރަށް ނާދިރު، ވަރަށް އަގުހުރި، ވަރަށް ރީތި އެއްޗެއް. އަދި ހަނގުރާމާގަ ދުޝްމަނުން ބިރުގަންނަވާ އެއްޗެއް. އެންމެ ރަނގަޅު. ކޮންމެ އަހަކަށް އޮޑިއެއް އަހަރެން ދީފާނަން. ސާހިބާ ފިރުޢައުނު ކަލާނގެ. އަހަރެމެން އެކަނި ތިބޭއިރު މަށަށް ކަލާނގެ ނަމުން ނުކިޔަން ބުނީމެއްނު. ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތް ނޫން އެހެން ކަލަކު ނުވޭ. އެއީ އަހަރެމެން ހެއްދެވި އަދި ރިޒްޤު ދެއްވި ކަލާނގެ. އެއީ އަހަރެމެންނާއެކު ވޮޑިގެންވާ ޣާއިބުވެވޮޑިގެން ނުވާ ކަލާނގެ. ލާ އިލާހަ އިއްލައްލާހް. އާދެ، އާދެ. އަޅުގަނޑުމެން މިތިބީ އީމާންކަން ވަންހަނާކޮށްގެން. އެކަމަކު އަޅުގަނޑުމެންގެ ދޫތައް ވަނީ ގައުމުގެ ބާޠިލު ބަސް ބުނަން އާދަވެފަ. އެއީ ފިރުޢައުނަށާ ރަށުގެ ހުރިހާ ކަމެއްގެ މައްޗަށް ގަދަވެގެންފާ ތިބި ކާހިނުން ދެކެ ބިރުން. އަޅުގަނޑު ދަންނަވަން މިއައީ، ފިރުޢައުނު އަބަދުހެން ވެސް އެ ހުންނަވަނީ މިތާނގާ އެވާ އަޖާއިބު ޖަނަވާރާ ދިމާއަށް ބައްލަވަން. ކޮންކަހަލަ ޖަނަވާރެއް؟ އެއީ ސިންގާ ގޮތަށް ކަނދުރާމަތީ އިސްތަށިގަނޑެއް އޮންނަ ޖަނަވާރެއް. އެކަމަކު އޭތި ކަނީ ވިނަޔާ ގޮދަން. އަޅުގަނޑު ހީކުރިން އެއީ ގެރި އާއިލާގެ އެއްޗެއް ކަމަށް. އެކަމަކު އެހެނަކުން ނޫން. އެއީ ގެރިއަށްވުރެ އުސް އަދި މާ ރީތި އެއްޗެއް. އެއީ މި ދުނިޔެއިން އަޅުގަނޑަށް ފެނުނު އެންމެ ރީތި ޖަނަވާރު. އެއީ ކޮންތާކުން ގެނަ ޖަނަވާރުތަކެއް؟ އެ ގެނައީ ބަދަވީންގެ ވަފްދެއް. އެމީހުން މިސްރުގެ އުސް ޞަޢީދަށް ދިޔުމުގެ ކުރިން ފިރުޢައުނު އެމީހުންނަށް ތިން ދުވަހުގެ މެހްމާންދާރީ ދެއްވި. އެއީ ކޮން ބަދަވީންނެއްތަ؟ ކަލޭ ދުށިންތަ؟ ނޫން. އެކަމަކު އެމީހުންގެ ހަބަރު އަޅުގަނޑަށް އިވުނު. އެމީހުން އައީ މިސްރުން އެމީހުންގެ ޒުވާން ސާހިބާ ކައިވެންޏަށް އަންހެން ކުއްޖަކު ހޯދަން. ބަދަވީންގެ ފިރިހެން ދަރިންނަށް ކައިވެނި ކުރުމަށްޓަކާ އެމީހުންގެ ތެރެއިން ނޫން ކުއްޖަކާ ވަރަށް މަދުން ނޫނީ ކައިވެނި ނުކުރާނެ. އެމީހުން ބުނާ ގޮތުގަ އެ ޒުވާން ސާހިބާގެ މަންމައަކީ މަންފުގެ ތަޚްތަށް އިސްވެ ވަޑައިގަންނަވަން ތައްޔާރުވި މިސްރުގެ ޖާރިޔާއެއް. އެ ޖާރިޔާ އަވަހާރަވީ ފިރުޢައުނު ސްލާނީސްގެ އަސީރަކަށް ވީ ފަހުން ބަދަވީއަކަށް ހަދިޔާ ކުރެވި ކަމަށް ވޭ. މި ޒުވާން ސާހިބާ ލިބުނީ އޭނާއަށް. މިހާރު ބޮޑުވީމާ އެ ޖާރިޔާ ބޭނުންވަނީ އޭނާގެ ތިމާގެ އަންހެނަކާ ކައިވެނި ކުރުމަށް. މިސްރުގެ ޖާރިޔާއެކޭ؟ މަންފުގެ ރަސްކަމަށް އިސްވަޑައިގަންނަވަން ކުއްޖާއެއް. އެއީ ފިރުޢައުނު ބަދަވީންގެ މީހަކަށް ހަދިޔާ ކުރި ކުއްޖާތަ؟ ކަލޭ ކުރިމަތީގަ ފެންނަން މިހިރަ އަންހެނާ ދެކެބަލަ. އޭނާ ކައިވެނި ކުރަން އުޅުނު މަންފުގެ އަމީރު ހަނގުރާމައިގަ މޮޅުވިނަމަ، މީނާ ވެސް މިސްރުގެ ތަޚްތަށް ވެރިވާނެ. ކަލޭ ހަނދާން އެބަހުރިތަ؟ އޭނާ މިތަނަށް ގެނެވުނު ދުވަހު އޭނާގެ ބޮލުގަ ރަން ތާޖެއް އޮތް ހަނދާން؟ ހަނދާން އެބަހުރިތަ އޭނާގެ ލަގަބުން ދެ ސަހަރުގެ ވެރިޔާ، ދެ ތާޖުގެ ވެރިޔާގެ ނަމުން މީނާ ދިމާ ކިޔާ އަޑު؟ ދަރަޖަ މަތިވެރި، ޢިއްޒަތްތެރި، ލޫޅާފަތި ކަމަނާ. އެހެންވީމާ، މިހިރަ ގަނޑުވަރުގެ ޠާހިރު ކަމަނާގެ އަތުގަ އެއްޗެއް ވޭތޯ ބަލާބަލަ. އަހަރުމެން ނުދަންނަ ގޮތަކަށް ސިއްރުކޮށްގެން އެއްޗެއް ފޮރުވާފައި ވޭތޯ ބަލާބަލަ. އަޅުގަނޑު އޭނާ ރަނގަޅަށް ފާސްކުރިން. އެހެންވިއްޔާ ކޮންތާކުން މި މީރުވަސްދުވާ އަތަރު ހޯދީ؟ ހާޖަރު، އަހަރެންގެ ސާހިބާއަށް ތެދު ބުނޭ. އަދި އަހަރެން ސަލާމަތްކޮށްދީ. ހާޖަރު ވިދާޅުވި، ތިމަންކަމަނާ ހުވަނދުއްތުރު ނުކުރައްވަމު. ކަލެއަކަށް ވަހެއް ނުދުވާތަ؟ ވިދާޅުވި ނޫން. ތިމަންކަމަނާއަށް ވެސް ވަސް ދުވާ. އެކަމަކު އެ ވަސް ދުވާ ތަނެއް ތިމަންކަމަނާއަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާ. މިގޮތަށް ތަކްރާރު ވޭތަ؟ ވިދާޅުވި ނޫން. އެކަމަކު ތިމަންކަމަނާ އަވަހާރަފުޅެއްގަ ވަނިކޮށް، ހުވަފެންފުޅެއްގަ އަލިކަމާ މީރުވަސް ދުވާތީ ފެނިވަޑައިގަތް. އަދި ހޭފުޅުލެއްވުމުން މީރުވަސް ދުވާ ހުވަނދުގެ އަސަރު ތިމަންކަމަނާގެ ނޭފަތްޕުޅުގަ ހުރީތީ ހައިރާންވާން ޖެހުނު. އަދި ހައިރާންފުޅު އިތުރުވި، ތިޔަ ދެމީހުންނަށް ވެސް މިތަނަށް ވަނުމުން އެ ވަސް ދުވީތީ. އެހިނދު ތިމަންކަމަނާއަށް އެނގިވަޑައިގަތް އެއީ ހަމައެކަނި ހުވަފެނެއް ނޫންކަން. މީ އާދަޔާ ޚިލާފު އަޖާއިބުތަކެއް ދިމާވާ ދުވަސްކޮޅެއް. އޭނާއަކީ ޠާހިރު އަންހެނެއް އަޅުގަނޑުގެ ސާހިބާ. އޭނާއަށް ފެނުނު ހުވަފެން ކިޔާދޭން ވިދާޅުވެބަލަ. ތިޔަ ފެނުނު ހުވަފެން ކިޔާދީބަލަ ހާޖަރު. ވިދާޅުވި، ތިމަންކަމަނާއަށް ފެނިވަޑައިގެންނެވީ ރޫޙެއްގެ ސިފައިގަ އަލީގެ ކަނޑެއްގަ ފަތަނިކޮށް. އަދި ޠާހިރު ފެނަކުން ތިމަންކަމަނާގެ މޭފުޅު ދޮވެވުނީތީ. އަދި ތިމަންކަމަނާގެ ހިތްޕުޅުގައިވާ ހަޑިތައް ފިލައިގެން ދިޔަ. އަދި ތިމަންކަމަނާގެ ހަށިކޮޅުގަ ހުވަނދު ލެވުނީތީ. އެ ހުވަނދުގެ ވަސް ބިމުގައިވާ ހުރިހާ އަތަރެއްގެ ވަހަށްވުރެ މީރު. މި އަވަހާރަފުޅުން ތެދުވެވަޑައިގެންނެވުމުން މި ފެނުނު ކަންތަކާމެދު އުފާ ލިބިވަޑައިގަތް. ތިޔަ ފެނުނު ހުވަފެނަކީ ތިޔަ ޠާހިރުކަމާ ގުޅޭ ހުވަފެނެއް. އެކަމަށް ކަލާނގެތަ؟ ކަލެއަށް ގޮންޖަހާނެ ހާޖަރު. އިއްޔެ ކަލޭ މަންފު ސަހަރުން ވަނީ ބޭރުކޮށްފަ. މިއަދު އަވާރީސް ސަހަރުން ވެސް ބޭރުކޮށްލާނެ. ކަލޭ މަލިކު ކޮޓަރިއާ ޖެހިގެން ހުރި ކޮޓަރީގައި އިން ބާބިލްގެ އަސީރާ ވަނީ ފިރުޢައުނު ރުހިވަޑައިގެންފަ. އޭނާގެ ފިރިމީހާ މިހާރު ވަނީ އަނބުރާ ދެއްވާފަ. އަދި އޭނާ ކަލޭ ބޭނުންވާތީ ފިރުޢައުނު ކަލޭ އޭނާއަށް ހަދިޔާކޮށްފި. މިހާރު ކަލެއަކީ އޭނާގެ އަޅެއް. ހާޖަރު. ހާޖަރު ބާ؟ އަހަރެންގެ ވެރި ރަސްކަލާކޮ، އެ ޒުވާނާގެ މަންމައަކީ ހާޖަރު ކަމުގަ ވެދާނެބާ؟ އެހެންވިއްޔާ އެއީ ކާކުގެ ކުއްޖެއްބާ؟ އެ ކުއްޖާ ބަދަވީންގެ ވެރިޔަކަށް ސާރާ އަނެއްކާ ހަދިޔާ ކުރީބާ؟ ކޮންމެ ގޮތަކަށް ވިޔަސް، އެ ބަދަވީންނަކީ އެ ބަރަކާތްތެރި ސާރާއާ އެކަމަނާގެ ފިރިކަލުން މާތް ރަސޫލާ ގުޅުން ހުރި ބައެއް. އަހަރެންގެ އެކުވެރިޔާ، އެ ބަދަވީންގެ ގާތަށް އަވަހަށް ގޮސްބަލަ. ގަނޑުވަރުގަ އެމީހުން ތިބި ތަނަކަށް ގޮސް، އެމީހުންގެ ޒުވާނާގެ މަންމައަކީ މިސުރުގެ އަންހެނެއްތޯ އޮޅުން ފިލުވަބަލަ. އޭނާގެ ނަމަކީ އާޖަރު ނުވަތަ ހާޖަރު ކަމަށް ބުނެފި ނަމަ، އައްލާހުގެ ނަބިއްޔާ އިބްރާހީމްގެފާނުގެ ޚަބަރު އޮޅުން ފިލުވާ ސުވާލު ކޮށްބަލަ. އެމީހުންނާ އެކަލޭގެފާނާ އެއްވެސް ގުޅުމެއް އޮތްތޯ ބަލާބަލަ. އެމީހުންނާ އެކަލޭގެފާނާ ގުޅުމެއް ވާނަމަ، އެކަލޭގެފާނާ އެންމެ އަރިސް، އެންމެ ގިނަ ދުވަހު ޞަޙާބީއެއްގެ ގޮތުގަ އުޅުނު މީހާ މިތަނަށް ގެނެސްދީބަލަ. އަވަހަށް ގޮސްބަލަ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ސާރާއަށް ހަދިޔާ ކުރެއްވުމަށްޓަކާ މި އަޅާ ދެއްވުމަށް ފިރުޢައުނަށް ދެންނެވުނު ނަމޭ މިހާރު ހިތަށް އަރާ. ޚާދިމާ ނާފިރު އެދުނު ފަދައިން. މިހާރު އޭނާއަކީ ބަރަކާތްތެރި ޞަޙާބިއްޔާއެއް. ނަމަވެސް މި އަޅާ މިވަނީ އާޚިރަތުގެ ބަދަލުގަ ދުނިޔެ ލިބިގަނެގެން. އެހެންވެ، އެތައް ގިނަ ހެޔޮކަންތަކެއް އަޅާއަށް ގެއްލިއްޖެ. އަޅާގެ ވެރި ރަސްކަލާކޮ، އަޅާގެ ފާފަ ފުއްސަވާނދޭ. މި ބިމުގަ ސާރާ އިބްރާހީމްގެފާނަށް ވުރެ ހެޔޮކަން ބޮޑު ބަޔަކު ނުވޭ. އަޅާގެ ކުރިމަތީގަ އެ ދެބޭފުޅުންނަށް ދެއްކެވި މުޢުޖިޒާތް އަދިވެސް ހަނދާން އެބަހުރި. ހައްގު ތެދެއް. ވިދާ ބެބުޅުން ކަލާނގެ ރައުގެ ވިދާ ބެބުޅުމަށް ވުރެ މާ ބޮޑު. މީ ކޮންފަދަ ރީތި ކަމެއްބާ؟ ސާރާ، އަހަރެން ކާރިއަށް އާދޭ. ކަލާގެ އުޑުގަ ހުރިހާ އަލިކަމެއް އެބަހުރި. ސާރާ، އަހަރެންގެ ޝައުގުވެރިކަން ސާބިތުކޮށްދިނުމުގަ އިތުރު ހެއްކަކަށް ބޭނުމެއް ނުވޭ. އާދޭ، އަހަރެން ކާރިއަށް. އަހަރެން ކުރިމަތީގަ އަރާހުރި އިރާ ކާރިއަށް އައިސްބަލަ. ނައިވިއްޔާ ތިޔަ ހުރި ތަނަށް ސިންގާގެ ހަމަލު ފަދަ ހަމަލެއް ދީފާނަން. މޫނުމަތީގަ ބަދުވީންގެ ސިފައެއް ނެތް. އަހަންނަކީ މިސުރު މީހެއް. އަހަރެން ބޭނުންވަނީ ސަހަރާއަށް އައި ވަފްދުގެ މީހަކާ ބައްދަލު ކުރަން. ބޭނުންވަނީ އިބްރާހީމްގެފާނާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އަދި މުސްލިމް އަންހެނުންގެ ސާހިބާ ސާރާގެ ޚަބަރު އޮޅުންފިލުވާކަށް ނޫންތަ؟ އާ، އާ. އަހަންނަކީ ﷲގެ ޚަލީލުގެ ޞަޙާބީއެއް. މިސުރުގަ ދީނަށް ގޮވާލެއްވިއިރު އަހަރެން އެކަލޭގެފާނަށް ތަބާވި. އެ ދުވަހުއްސުރެ މިއުޅެނީ އެކަލޭގެފާނު އަރިހުގަ. ކޮން ޒުވާނަކަށް އަނތްބަކު ހޯދާދޭންތަ އައިސް ތިއުޅެނީ؟ އިސްމާޢީލްގެފާނަށް. އެއީ އިބްރާހީމްގެފާނު ދަރިކަލުން. އެހެންވިއްޔާ ހާޖަރު؟ އެއީ އިސްމާޢީލްގެ މަންމާފުޅު.